鄉公仔這項頭路，平常時廟項大大細細个事情，糜神龕、燒香點茶、寫書文等等，這兜係平常就愛做个哦。係堵著重大祭典，抑係特定个活動，還較愛無閒到講毋得。行向建廟236年个新埔義民廟，新个鄉公仔係一個了解禮俗、會寫書法，還過客話講到當滑溜个後生仔。到今正做差毋多會半年，就得著會當多人个肯定。來看𠊎兜个報導。 欸，喂，你好，和一行嗎？欸，你好，我新埔義民廟吼。對對，那個我要訂那個香塔哈，我要做15支單支就好，不要做一對哦，做單支，要15支單支的。 認真打電話，做文變成愛用著个東西，還緊等等愛个規格，千交代萬交代，莫送毋著个呢。這後生人係新埔義民廟2023年正上任个後生鄉公仔。 會留个也係燒忒，一般人係會燒忒。就該香當中有個孔，就該燒，該拿是這方面的。 鄉公幫嗎？ 對啊，他是鄉公幫欸。 真的哦，係啊，恁後生啊。 可能當多人个反應會同這信眾共樣，看著頭前个鄉公仔，同想像个鄉公仔無麼个共樣。 一般鄉公來講，吼，鄉公伯啊，大部分來講，哦，退休人員五六十歲來講，吼，特別該正做廟來，吼。還義民廟這擺來一隻非常後生，正26歲，安到詹俊彥啊，吼。佢不但來講後生，佢對客話來講，吼，非常个流利，也非常難得。 香煙深深神秘光臨，香煙再起神通萬里，恭喜你拜請拜請，七方一動保障義民呀呀。 緊念緊拜个新埔義民廟廟務幹事詹俊彥，舊年認真廟肚項个大人推薦，有機會接下這隻職務。 問題是佢全知，客話又會，對禮俗又知吼，啊，毛筆寫起來寫來講，寫到1000多啊。這三隻基本條件，全部有具備來講，也非常難得啦。 廟務幹事這項頭路同上班个人共樣，鄉公仔上下班乜愛打卡，為義民爺服務，逐日對糜神牌開始一日个頭路。細心細意，輕輕仔捽，逐隻所在都捽到詳詳細細。捽好過後，續等愛整理香爐、清香灰。斟茶過後，當有禮貌个同義民爺行禮。頭到尾拚好勢，大概愛1點鐘。續下來還有大大細細个事情愛做。 元旦一開始，毋曉得講，愛仰般去做這義民廟个流程。這係來到這正知講義民廟祭祀流程係仰般來進行。毋過𠊎從細𠊎係知講，請神愛仰般請，吼，愛仰般人燒香，愛仰般人點茶，愛仰般敬神。 對糜神龕、燒香點茶，還過寫令旗、寫書文到解籤，這兜廟項个事，佢總無。寫香旗、寫書文，項項都靠毋忘記，字寫到當正當靚，佢自細字就寫到當好。 佢愛寫標章，愛寫祝文，啊，有人來請神，等於全部愛曉，然後又愛曉講客，然後這祭典个祭祀个，這兜行程，愛準備麼東西，大體全部愛，不是略知一二而已哦。 有條有理个人啊，有照事行个人啊，無像𠊎凊凊彩彩有就好啊，佢毋會，佢全部愛有計畫个，愛照厥行程行个。 當多人認為詹俊彥做事當有條理，反應又遽又生活。久仔對廟肚項个事務緊來緊順手。事實上，在做這隻職務以前，佢在食品研究領域已經研究仔幾年了。 因為𠊎當好做粄，做粢做粄个東西，所以𠊎對這有興趣，所以𠊎正會學食品從事這條路。所以姐公教个係出門人、請神這兜禮俗文化，姐婆教个係灶下事、做粄、年節愛做麼个。 𠊎兜个新个廟公啊，吼，盡難得哦。佢食品研究所做事个人哦，盡後生，哦，啊，佢有非常摎義民爺有緣，哦，所以𠊎兜無煩惱講會傳承有問題。 平常時廟項个事又多又雜，見堵著義民祭，也係舊年義民廟235周年打醮，還較係無閒到講毋得。自家出去買辦，做得講無一時閒。 𠊎係賣紙炮，哦，賣紙炮大隻个。該像該兜竹啊，較大堆還有無呢？ 有啊，你進來就有2斤，有3斤，有6斤，你愛食啦。 謹慎買辦佢當熟手，係因為自細就跈等厥公，一來去過家釣，大家都識佢。 係啊，哦。 一單一直對這風俗佢有研究个啊，所以佢接到當兩下半佢就熟手啊。嘿，你講完全毋識做過个人啊，吼，這係較難啊。 除了係看到、學到，佢乜接等老鄉公伯个腳步同做法，照等來做。 頭擺老鄉公伯樣般做，𠊎就照佢方式做，因為頭擺老鄉公伯乜係摎這隻經理阿伯喊佢處理，喊佢包。讀歷史恁久个義民廟服務，佢乜試等加入科技管理，斷真加當有效率。 義民爺个香氣請恁多出去分人拜，人家屋肚个拜，也係廟項肚个拜，應該有一隻記錄講，這15大庄，還係庄外，還係國外，到底有幾多香氣還存在到這逐家逐戶个名冊之中。嘿，所以𠊎个想法係講，愛做一隻，有一隻記錄下來。 打幫建檔，同廟項幾年來恁多信眾个資料，歸下整理過。佢希望定定仔建立出恁多新義民个信眾分布到哪。 希望做得牽引還較多後生人落來廟中，來認識這義民文化，對你自家係客人个認同文化來講，你今日係客人，你對這客，對自家个信仰，對自家个家鄉，對自家个語言，有還較進一步个了解，你自然地，這義民个信仰文化係遍地開花。 過年過節會摎屋下人共下來拜義民爺，很少有年輕人會願意走進就是廟宇來做服務這樣子。那我希望說，就是藉由這個年輕人的到來啊，可以讓就是傳統文化就是一樣被傳承下去。同信仰還過文化相續下去，義民信仰乜一代傳一代。在這恁後生个鄉公个身影項，當多人看著个代代相傳个希望。